오늘 먹을 것은 엄마가 해준 낙지볶음에 비볐어요. 비벼가지고 우리 엄마는 낙지볶음에 전복도 넣거든요. 이렇게 해서 맛있겠죠, 여러분? 먹어볼까? 낙지 엄청 크죠? 낙지. 맛. 전복. 좀 묻혀놓고 덜어가지고 먹어야 되겠다. 덜어가지고 최고입니다. 전복. 와. 아. 어우. 우와. 너무 맛있다. 아, 전에 제가
이걸로 해장하는 거예요, 여러분. 아, 딱. 최고야. 여기다가 제가 원래 해장할 때 매운 걸로 해장하거든요. 캡사이신 조금 둘렀어요. 알았구나. 이렇게 하네. 이거는 해가지고 좀 더 볶을게요. 그러니까 숟가락이 너무 큰데? 숟가락이 너무 크니까 이래요. 보세요. 행복해요. 정말 식감이 되게 맛있어요. 캡사이신 넣으니까 진짜 맛있네요. 이게 엄청 오래가네요. 늦게 오네요, 매운 게. 우와. 아.
진짜 맵네. 해장할 때 매운 게 최고예요, 진짜. 캡사이신 2숟가락 넣었거든요. 이걸로 보여드릴까, 캡사이신? 이거 봐. 캡사이신 보여드릴게요. 짜잔! 이거 넣었거든요. 와, 진짜 맵네. 땀 보여요? 와, 진짜 맵다. 아프다, 아파. 혓바닥이 아파요. 맛있는데